దేశవ ನನ್ನ మంగం విషంరావు మత్తడిగూడ ఉట్నూర్ ఆదిలాబాద్ జిల్లా ఎంఏ ఎంఫిల్ పిహెచ్డి ఆంథ్రోపాలజీ స్కాలర్ గోండి సాహిత్య వేదిక కోయపున్నం జిల్లా ప్రధాన కార్యదర్శి పహండి పారి కుపార్ లింగో గోండ్వాన భూಭಾಗಂನಗ ಗೋಂಡಿ ಧರ್ಮತರು ಆದಿ ಗುರುವಾಂದರು పహండి కుపార్ లింగో ప్రకృతి నియమము న్యాయము నీతి ఆధారంగా గోండ్వాన సమాజమును తయారు కీతరు పహండి కుపార్ లింగో ते ప్రకృతి ఆధారంగా తయారాత మావ గోండి ధర్మ ಅದು ಗೋಂಡಿ ಧರ್ಮ ತುನ್ ತಾಕಾನ ಬಹಾನಿತಕ್ಕೆ ಸುಖ आणि ಶಾಂತಿ ಸಮಾಜಮುನ್ ತೋರ್ಸೋ ಮತಕ್ಕೆ ಪುಟಂತ ಬತಿ ವರೋರ್ ಮತಕ್ಕೆ ಸುಖ आणि ಶಾಂತಿ ಪುಟೋ ಇಂಜರೆ ಪಹಂಡಿ ಪಾರಿ ಕುಪಾರ್ ಲಿಂಗೋ ಇತ್ತರು ಅದೆನ್ ಲಾಸಿ ನಾಲ್ವೀರ್ ಶಿಷ್ಯುಲ್ಕುನ್ ತಯಾರು ಕೀತರು ಕೋಲಾಸೂರ್ ಹೀರಾಜ್ಯೋತಿ మాన్కో సుంగాల్ అని తూర్పోరాయ్ వీర్కును గోండి ధర్మత్ గురించి శిక్షణ సీతరు మావ గోండి ధర్మ బహన్ మందన బహన్ నీతి నియమము సంధి బహన్ మందన ఇంజరే చొకటు శిక్షణ కీసి గోండ్వాన రాజ్యంనగా ప్రచారం కియన్లాసి పాండి పారి కుపార్ లింగో రోహ్తరు గోండ్వాన రాజ్యంనగా రాజాల్ శంభు షేక్ మత్తోర్ ಶಂಭು ಶೇಖ್ನವರು రాజాల్ రాష్ట్ర ధర్మంగా ప్రకటిస్తారు ఇతకే మా గోండి ధర్మయే ಅದು ಗೋಂಡ್ವಾನ ರಾಜ್ಯಂನಾಗ ವರ್ದಿಲ್ಲನ ತೆ ಅದೆನ್ಲಾಸಿ ಅದು ರಾಜ್ಯಂನವರು ಪ್ರಜలకు గోండి ధర్మతో మానే మాతరు తాను ವಾಗಿ ಕೀತರು ಮುನ್ನೆ ತಾಕುಸ್ತರು తే గోండి ధర్మత ಮೂಲ ಮಂತ್ರ ಬದಲಿತಕ್ಕೆ ಜೈ ಸೇವಾ ಇತಕ್ಕೆ ಸೇವತ ಜೈ ಆಯಾನ ಸೇವಾ ಇತಕ್ಕೆ ಪ್ರತಿ ವರೋರ್ ಮಾಯನನ್ಗ ಸೇವಾ ಭಾವము ನಿರ್ಮಾಣ ಮಾಯನಿನ ವಲೆ ಜೈ ಸೇವಾ ಮಂತ್ರಮ್ನ ಅದೆನ್ ಲಾಸಿ ಅವರು ಪಹಂಡಿ ಪಾರಿ ಕುಪಾರ್ ಲಿಂಗೋ ಇದು ಮಂತ್ರತನು ಪ್ರಚಾರಂ ಕೀತರು ತೆಕೆ ಹರ್ వరోర్ మాయనన్గా సేవాభావము ఇన్వలు నివడమాయన నివడమాసి మావ సమాజం సుదిరికి అని ఇన్వలే మావరు ఆది గురువు పహండి పారి కుపార్ లింగోన బోధాందు మావారు గోండి ధర్మతును ప్రచార కీతరు ఆది గురువు అందరు మావరు పహండి పారి కుపార్ లింగో తే నేడ్కు ಬಚ್ಲೆ ಯುಗಾಕ್ ಮುನ್ನಕ್ಕೆ ಇದು ಧರ್ಮ ಸ್ಥಾಪನಾತ ಶಂಭುಶೇಖ್ ಮನೆಗೆನೆ ಧರ್ಮ ಸ್ಥಾಪನಾತ ನೇಟ್ ವೇರಿಗಿರೆ ಆಧುನಿಕ ಕಾలంನಾಗಿರೆ సేవాభావం వినువలు బచ్చలే అవసరము అని సుఖ అని శాంతి ఇన్వల్గిరే సమాజమును తొడసో కలిసిమెలిసి మతకెనే పుటాన్ తినవాళ్ళు ఈశ్వర్ డగుర్ విషయము అస్కేనే యుగాల్కున్ మున్ననే మావురు ఆది గురువు పహండి పారి కుపార్ లింగో మాకును సరితోస్తరు మార్గం తోస్తరు ఈశ్వర్ డగురు మావ గోండి ధర్మమంతా ఈశ్వర్ డగురు మావ గోండి సంస్కృతి మంతా తే మా ఊరు గోండి ప్రజలకు గోండ్వానతగా అస్కెడాల్తే యుగ యుగాలకి నేటికి వేరిగిరే మావ ధర్మతును సంస్కృతితును నెరసీశారు ఊరుకును కోటి కోటి ధన్యవాదాలకు భారితకే ఇతర మతాలగిరే మాపరో బచలే దాడి ఆత హిందూ క్రిస్టియన్ ముస్లిం అనేక మతాలకు మావ గోండి ధర్మ పరో దాడి ఆతేకిరే నేడు మా ఊరు ప్రజలకు తాను నెరసీశారు మంతరు ఇతకే ఊరు బచలే విజ్ఞాన్ వాలి రాందిరు
ఊరుకును ప్రత్యేకంగా ಪೂರ ಪಾದಾಭಿವಂದನಾలు ಕಿಶನ್ ಮಂತನು ಇದು ಇಚೋ ಡಗುರ್ ಮಾವ ಗೋಂಡಿ ಧರ್ಮ ಅಂದು ಜೈ ಸೇವ మీకు